지금 소상공인 고효율기기 구매 지원 사업 이거 지원 중이야. 냉난방기, 세탁기, 건조기, 냉장고처럼 고효율 가전 사면 구매 금액 일부 돌려주는 사업이지. 근데 여기서 많이들 착각하는 포인트 하나 있어. 대부분 가전은 이미 샀어도 증빙만 있으면 소급 신청 가능해. 근데 딱 하나 예외. 개방형 냉장고 도 설치는 소급 안 돼. 이건 이미 설치해놓고 나중에 신청할게요. 이게 절대 안 되는 구조야. 개방형 냉장고도는 신청 승인 설치 이 순서 안 지키면 지원금 자체가 안 나와. 같은 냉장고 관련 지원이라도 일반 냉장고랑 도는 취급이 완전히 다르다는 거 꼭 기억해. 설치부터 고민 중이면 무조건 먼저 신청부터 해. 이건 모르고 지나가면 지원금 그냥 날리는 거야. 앞으로도 유익한 정책 계속해서 올릴게. 구독 정도는 해두자.